혼의 법칙은 대립의 법칙인데 양면의 법칙, 양면성이기도 해요. 모든 거는 인지할 때 이제 혼이 이걸 인지할 때 나와 너를 우선 갈라놔야 되고요. 또 그러니까 부라는 걸 알려면 가나를 알아야 돼요. 왜냐면 되게 재밌는 게 부도 예를 들어서 10억 이러면 10억을 가지고 있어요. 부자일까요? 가난할까요? 부자겠죠? 그걸 상대적으로 비교를 해봐야겠죠. 맞아요. 그러니까 만약에 10억을 가졌는데 어느 그룹에 갔는데 다 1000억대예요. 근데 얘만 10억이야. 되게 가난한 애인 거예요. 그쵸, 예. 그리고 실제로 가난하다고 생각할 거예요. 아, 나는 10억밖에 안 됐어. 나 1000억인데 망했어. 약간 이런 거잖아요. 근데 500만 원 있어요. 근데 다 막 5만 원밖에 없어. 근데 나만 500만 원 있어. 그럼 엄청 부자잖아요. 그러니까 그런 것처럼 혼이 뭔가를 인지할 때는 다 양면적인 대립성의 법칙을 가지고 있는 것 같아요.